กอเหาะทุกคน กอเหาะ เล็งตับเอิก อ๋อ เล็งตับเอิกเลย นั่งนี่ กระแทบอยู่เล็งตับเอิก ของแท้ กินแต่หนเนาะ หมูกินกับมีทิมคือเดียวเลย นี่ ขลุ่น ขลุ่น ครับ ทักทายสบายดี แล้วก็สวัสดีทุกคน มื้อนี้ก็เดินทางขึ้นป่าอีกก่อน เดินทางขึ้นป่ารอบนี้นี่ สามนายพราน มีนายพรานฮ้อย แล้วก็นายพรานโค้ง นายพรานคำสูน มื้อนี้สามนายพรานใหญ่นะ ตอนนี้ทีมงานเฮากำลังมาฮอดนั่น อยู่แก่งน้ำเต้าเนาะ แก่งน้ำเต้า บ่อนที่เขา สาวสาเคยมาอยู่ เขาทีมงานบ้านนาเคยมาอยู่นะ แต่ว่ายังบ่ทันฮอดจุดหมายเฮาอยู่ ยังอีกประมาณ 3 กิโล มาพ้องเอา มาฮอดนี่ก็พักรถก่อนจักหน่อย พักรถ นี่ รถทีมงานเฮา อันนี้รถหัวหน้าฮ้อยนี่ เครื่องครบเลย อาวุธลับก็มี รถก็สีเดียว สีเดียวหมดเลยนะรถนะ เกือบว่าสิลงเดียวพุ้นละ แบบเดียวเลยรถนะ แต่ละคันเรียบร้อย อันนี้รถบ่าวคำสูน อันนี้รถบ่าวคอง นี่ มาฮอดพี้แล้วเพิ่นว่าลืมเต็นท์ โอ้ย เทื่อหนึ่งเพิ่นลืมโคม เมือเอาอีก กลับเมือเอามา มานี่ลืมเต็นท์ มานี่ สินอนอยู่ซิเลอ บ่าวคำสูนก็ได้ บ่ได้ลืมหยังนะมื้อนี้ อันนี้ของหัวหน้าฮ้อย เดี๋ยวสิเบิ่งบ่าวฮ้อยแกว่งเบ็ดก่อน โอ้ อันนี้เนาะแก่งน้ำเต้าเนาะ โอ้ หวังใหญ่อีหลี เอาหน้ากากมาลงเลยของเอ้ยนี่ เลิกๆ นี่นี่ ไปทุกคนสบายดี นอน นี่พรานนี่ นี่พรานสูนขึ้นป่านี่เทื่อแรกแล้วนี่ มานำเพิ่นนี่ โอ้ยโอ้ยแล้วนี่ ลืมเพิ่นเนี่ย ฮะ ลืมเต็นท์ นอนนอกโลกเลย ไม่นอนกัน มันก็ลืมเต็นท์ โคมก็ลืม ลืมเลย ลืมโคม แต่ว่าฮ้อยว่าเพิ่นเอามาสองอัน เออ นะ มันกลับมาไวนะ เออ โอ้ เดินทางต่อ นี่เลยเนาะ นี่ ปกตินะ นี่ ปกติ นี่ เออ เป็นราคาเหมือนอะไรบัดนี้ เพราะว่าเฮาไปมาป่าแต่เพิ่นก็คือเห็นผักตะเป๊ะ หรือเขตตะโอด พี่น้องก็อย่าเอามือบานโลดได้ บ่ นี่คือตะเก้าได้ ตะเก้านี่ โอ้ย มาหากินอยู่เสื้อท้องของแล้วก็เหลือพุ้นแหละ ยังได้เอามือแบบนี้นะ บัดนี้ผัด เออ เอามาแต่ มันหิว มันหิว นะ ขึ้นแต่เฮิงแล้วนี่ บ่ได้ขึ้นเฮิงแล้วเนาะ ผักตะป๊อก ผักตะเป๊ะ บ่ กะเอามือในบ้านแล้วบัดนี้ ผู้สาวน้อยก็อย่าเอามือนำเลยเนาะ อย่าผู้สาวน้อย แถวกระตอง แถวนี้เด้ เออ ตั้งแต่นี่ เอามือให้เลย ยก ตัดหิน ปึ๊บ โอเคทุกคน ตอนนี้ทีมงานเฮาก็มาฮอดบ่อน น่าจะฮอดบ่อนพักแล้วล่ะ มาของพาซึ่งละ แก้เคิงแก้อาวุธเฮาละ นี่ เดี๋ยวลงไปโพยพุ้นละ บ่อนพักเฮา จอดรถไว้นี่นะ นี่ โพยกะ โพยที่เฮาผ่านมาเมื่อกี้นี่ละ แต่ว่าขึ้นอยู่เทิงพี้นะ มันมีแก่งอยู่เทิงอีก ไป ไป ลงผ้าอยู่หลุมบ่ได้ อยู่ได้อยู่ปะหกปะ เฮียนอยู่ นำหน้า นำหน้า ผู้นำพาได้นี่นะ ผู้นำ อันผู้นำ คืออันไปหาขอข้าวหน่อย นี่เด้ ทีมงานนักล่าเสริมมื้อนี้ คอฟฟี่ หมานอยู่บ่ ฮะ สายช้ำ สายช้ำบ่เนี่ย ตูมแล้วแม่นมันช้ำนะ หมอนี่นะ งาไม้สะลาดลงมาเทิงกะเล็งจะโลนะ งาไม้กับบ่ยัง ไป หุบเครื่องหุบของลง รถเฮาสิปะไว้นี่เลย มีแต่เอาคนลงไปกับเครื่อง ลงห้วย นอนอยู่กลางห้วยพุ้นละ คือน้ำมันสบายนะทุกคน โอ้ คักเว้ย บ่อนพักเฮานี่ พุ้น โอ้ สถานที่พักเซาเฮา บ่อนตั้งแคมป์เฮาคักละ ได้เรื่องละ คือวังน้ำอีก สะดวกเติบ สุดยอด สุดยอด สระได้บ่หั่น สามมื้อแห้งอยู่บ่ นี่ สิพักบ่อนนี้ละ บ่อนแก้มน้ำนะ เอาบ่อนนั้นละ บ่อนเสือหมองเฮาก็สำบายเลย แซมเปิล แซมเปิล ลองมึงดู เอาจักโตแล้วมาย่างนี่ โอ้ มื้อนี้ลมเลยมื้อนี้ ลัดแรงได้อยู่บ่ลมนี่ เร็วๆ บ่อนอยู่ คักละ คักละ นี่ กางเต็นท์อยู่บ่อนนี้เลย มีกางก็ได้นอนอยู่นี่เลยนะ นอนอยู่เลย กางก็ได้ เต็นท์มันนี่พอดีเดียว เต็นท์ตัวเฮาก็เต็มแล้ว เพื่อบอกตัวลืมเต็นท์ โย ตัวเฮานี่ก็เซนใช่ไหม มันเต็นท์น้อยของเฮานะ นอนแบบนี้เลยนี่ เอาผ้าเต็นท์ปูแล้วก็นอนเลยนี่ ข้อย ได้เลย สินอนห้างเลย ข้อยนอนงาไม้นี่ข้อย โอ้ย กระแดมห้อย นอนอยู่นี่ นอนนะนี่ หนักแล้ว ร้อนแล้ว บัดนี้ก็วางแผน หาแนวกินแลงได้บัดนี้มาฮอดแล้วก็ หาย่างมองก่อน ย่างมอง เสื้อเบ็ดพร้อมบ่ นี่ย่างแต่มอง ย่างแต่มอง เบ็ดนำมื้อแลงการเขตพุ้นละ เออ มี เจอกันคืนนะ มีเหยื่อมันเนาะ เสือมองก่อนยังไปหา มาแต่เสือมองไปหาลัดแลง นี่มองเขากะ ดูกระสอบมัน เจ้าก็มามองนะ มีพี่เลย มีแต่มาไข่ลำ มีตะโลนตะโลนนี่ มีแต่มาไข่ลำมา มาไข่ลำไว้นำมีเด้อ มีขึ้นฮอด มา อ้าว วันนี้ก็มาหาเสือมองกันทุกคน เป็นแต่ได้ เป็นตาอยู่บ่ จานหอย ลึกขึ้นไปไหมพุ้น โอ้ ป่าอยู่ดงมันมีกินเบ็ดบ่ มันมีกินเบ็ดแกว่งบ่ นี่วังนี่ใหญ่นะ วังทำบุญบ่ เขาเอิ้นนะ วังทำบุญ วังน้ำหุ่น หลายภาษา หลายคนเอิ้น เดี๋ยวของย่างมองอยู่พุ้นละ เดี๋ยวย่างมองก่อนพี่น้อง ย่างมองแล้ว อยู่ผาลัดแหลกเนี่ย เห็นบ่ โอ้ ปลานะ ตัวบักใหญ่เลย อ่ะ เห็นมันบอนอยู่ได๋ โอ้ คอฟฟี่บ่หอยกะ เห่าหยังเด้ จุ๊บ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  ฮะ จุ๊บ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  มิด ติดกับดักแล้วบ่ แม่นถืกกับดักเขาละ อ๋อ ตัวนี้ ตามตะฝั่งห้วยนี่นะ อ๋อ ตัว มีแต่บักสองเซาะสามเซาะทั้งหมดเลยเนี่ย มึงดูทุกคน หอยมันหลุดนะ เออ มันลงอยู่ได้นี่ นี่ ทางนี้ก็มีไม้อยู่ มันหลุดกินนั่น อันนี้นะ หัวเผือกนี่ หัวเผือก หัวนี่ หัวกอยบ่ มันหลุดกินหัวเผือกหัวกอยนะหมู่นี่ อ๋อ นี่ เป็นเติดอยู่ เออ หากะลงวาดมื้อซื่นนี่นี่ ห้อยฝนตกหัก มันหากะลึบ ห้อยหมูป่า หมูป่าหลุดนะ หมูตามแคมนี่นะ โอ้ คันมาพ้อนี่เรียบร้อยเลยนี่ มาพ้อนี่เรียบร้อยเลย นี่ ป๊าดโต หลุดตามตะฝั่งไปเลย โอ้ เลาะแคมตะฝั่งไป ปุ๊บ มันหลุดขึ้นนะ ป๊าด คันมาพ้อนี่ มีโอกาสได้เบิ้ลเพิ่นแหละ มันยกขึ้นสูง ยกขึ้นสูง โย่ เจ้าตีมันฮ้องได้ ตีมันฮ้องให้แล้วเลยได้ฮ้องอยู่ เบิ่งขนาดเป็น ขนาดแคมมันซื่อนะ เพ่งแอวละ เพ่งร้อยเลยเด้อ เออ เพ่งร้อยเลย มันบ่คงเชิญผู้ปกครองเจ้ามองก็เดี๋ยวค่อยลงไปเฮ็ดลงอยู่ โอ้ แคมมันจะเพ่งคอ เลิกเลยน้ำเนี่ย เอาไปตามพรเลย ปล่อยเลย ไปตามพรโลด ฮอดพุ้นโลด บ่อนมันบ่อนนะ เดี๋ยว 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 แล้วปลาขาวก็มีเด้อ ไป ไป ปลาขาวก็มีเด้อ โอ้ย ทำนั้นก็ได้ โอ้ย ทำนั้นก็ได้ เดี๋ยวมันลงมาเฮ็ด แล้วมันก็มีคือแล้ว เมื่อเช้าว่ายังลง เออ มื้อเช้า มื้อเช้ากับมื้อแลง เออ เรียกปอนไปเลย ปอนตัดนี่นะ เขาตัด มาให้ละ คือเขาตัดลูก ไปไป เห็นห้องแล้ว เฮ็ดฉลาม บ่ไป ฉลามบ่ไป ฉลามเนาะ บ่สูงเลย บ่ไป ฉลามนะ อ้อมไป มีแต่ปลาฟ้านี่กะ บ่ของก็มีปลาฟ้า คันปลาฟ้านี่หมดเลยมองนะ เออ บ่เหลือ เล็บมันยาง ขัดปุ๊ดขัดปุ๊ดโลด นี่บ่อนถ้ำนี่ บ่อนมักอยู่บ่อนเทิมๆ นี่แหละปลาฟ้า เลิกแห้งแข็งขนาดนั้นนะ ปลาโต ถ้าริมๆ ทำนี้นะครับ พานั่นนะ กินชุด เชื่อไปทั้งเรื่องปะนี่ รอลง ค่ำละ ได้ยินเสียงไก่ขันแล้วพี่น้องเอ้ย โอ้ เดี๋ยวเอาเสือมองแล้วสิไปหาลัดนะ เสียงเซลๆ อยู่ นี่ ฝากพวกนั้นก็บ่คองว่าหมูลงนะ มาลงแบบมัน แบบดินขี้ตมอยู่หั่นนะ โอ้ ก็เฮ็ดแหวเฉยเรียบร้อยแล้วหั่น ไป บัดนี้ทุกคน ได้เวลาออกหาจอบไก่นะ หาจอบไก่ก่อน บ่อนนั้นแคมห้วยนี่ขึ้นไปบ่อนนั้น ก็ไม่เฮบ่อนนี้แหละ เอาเลาะไปก็นี่เห็นมัน เห็นบ่อนมันสะอยู่นะ ไก่นะ แล้วก็ได้ยินเสียงมัน ได้ยินเสียงไก่ขันอยู่ เดี๋ยวขึ้นไปหาเลาะมันก่อน บ่าวหอยเพิ่นเฝ้าบ่อนนี่ เพิ่นไปหาตกเบ็ดอยู่นี่นะ ข้อยสิขึ้นกลับนะ เดี๋ยวเฮือพ่อคองไปทางพุ้น ลัดเดียวนะ คอฟฟี่แล้ว ไป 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 เข้าไป เข้าไป คอฟฟี่ คอฟฟี่ มาคอฟฟี่ให้แล้ว เดี๋ยวพ่อคองเอาไปเบิ่งนะ เดี๋ยวข้อยสิลัดทางพี้ เดี๋ยวข้อยสิลัดทางพี้นะ เฮือพ่อคองเข้าไปเบิ่ง เดี๋ยวข้อยจะลัดทางพี้นะ ไม่ยัง ไม่ยัง เลย เขาฮู้บ่ คือสองเสียงข้างในเมื่อกี้นี่เนาะ โอ้ จักเป็นหยัง คือเสียงตีน คือเสียงไก่นะ แล่นนำหลังมัน เขาฮู้แล้วแหละ โอ้ น้ำแห้งหมดละ เสียงหยัง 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 เสียงหมู เสียงหมู หมูนะทุกคน เสียงหมู เสียงหมู สาด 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 สาดลงมาแล้วไง อ้า โต ทีนี้หมูมันกำลังจะลงมาทุกคน มันจะลงมาห้วยนี่นะ เสียงสาด สาด สาดเด้ อ้า ปรับเมาย้างออกมา ตีกลับเลย มันจะลงมาดุดอยู่ห้วยแน่ ค่ำนะ ลงนะ เห็นบ่ กอเหาะทุกคน กอเหาะ เรียบร้อย ร้อย ร้อยละ ตรงนั้น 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 ร้อย ร้อย แจ้ง แจ้ง เรียบร้อยแล้ว เรียบร้อยแล้ว โอ้ มาของเฮ็ดแล้ว พอกินนี่แดงสลานสลานมา ไต่มาแต่พุ้นนะ เรียบร้อย เออ ได้แต้มหนึ่งละ แต้มหนึ่งแล้ว ป้า ลงมาแต่พุ้นนะ ผู้กินนี่นะ เห็นแวบๆ แวบๆ มา มานี่ของนั่งอยู่ กอเหาะ เรียบร้อย จัดไป จัดไป เลาะห้วยกับหมานอยู่ได๋ ฮะ บ่ตีอีกบ่ ยกโป ยกโป นี่ มันไต่มาอันกอไม้ ไม้กระโตนนี่ จานของเฮ็ดบึ้ม ทิ่มมาดู โอ้ เรียบร้อย ปลาคางแดง ปลาคางแดง เด้ ได้ของต้อนมาห้อยเลย นี่ บ้า หำสุบอลเลย ว้า ตะเบิกเลย เดี๋ยวเล็งตะเบิก อ๋อ เล็งตะเบิกเลย นั่งเงิน นี่ ตะแทบอยู่เล็งตะเบิก เอ อ ของแท้ เด้ ได้ก้อยแล้วเด้ นี่ นี่เริ่มมามาบ อ่ะ โอเคแล้วเนาะ ฮะ โอเคเนาะ ตรงนี้กันเนาะ โอเคแล้วชนิดกะ จัดเลย เลาะห้วยลงมาเห็นนำห้อยหมูเนาะ นำมานำมาไปเห็นมันนะ เป็นนิดๆ ไปทางเพิ่น มาไปเห็น เอาเลย ก็ห่อไตมันแต่พุ้น จึดๆๆ ว่าของลัดอยู่นี่ เรียบร้อยเลย อ่ะ ถือว่ามาละจำนี้ก็ได้ ถือว่ามาแล้วจำนี้ ถือว่ามาละ จานของเฮ็ดเรียบร้อย แต้มหนึ่ง โอ้ เอา โอ้ ได้แต้มหนึ่ง ของฝากบ่าวฮ้อยละ ได้ของต้อนบ่าวฮ้อยแล้ว นี่ รู้จักจะบ่ทางขึ้นโฮยเนี่ยมื้อนี้ รู้จัก ครับมี รู้จักอยู่ รู้จักอยู่เนาะ เพิ่นว่าเลาะโฮยนี่ยันหลง ถ้าคันหลงก็ทางเก่านี่ละ รู้จักอยู่ ไป เคยมาอยู่ นำหมู่ห้อยหมู่ต่อนะ ยันมีรถอยู่นี่ นำหน้าเดียววุดๆ เลยเนาะ หมู่นะ อ๋อ ทุกคน หมู่นี่ก็นี่นะ มาตามเมา คือๆ ไปเลย โอ้ หมู่ของก็สำรวจอยู่ มันอยู่กับหมากกระบกนี่นะ มันมากินหมากกระบกร้อนนี่ โอ้ มันมากระตับกระตับกินหมากกระบกร้อนนี่ อ๋อ เดี๋ยวนะ ทึดๆ มันไป อ๋อ นั่นก็เห็ดเด้ โอ้ นำลม อ๋อ ที่เฮานำขึ้นมาแต่โฮยพุ้นนะ นำขึ้นมา นำขึ้นมา เห็นบ่อนมันสุด อันบ่อนนั้น มันมีขอนไม้อยู่หั่นน่ะ มันแยกขึ้นมาสุด มันขึ้นมาพี้นะ เฮาก็ลัด ขึ้นมาทางลัด มีฮู้ว่าอันพวกหมากกระบกอยู่บ่อนนี้นะ แท้มันมาจอบ มันมาขึ้นกินหมากกระบกร้อนอยู่นี่ โอ้ มันสั้นเสอะ คือค้าอีกแล้วทีนี้นะ พังล้างแล้ว โอ้ มาบักกาแฟ มาฮ้อยแบบ มาฮอดทาง ครึ่งทางพอดีเมื่อ มาแล้วไปขี้ค้านนาลี โอ้ย เสียดายดิ แล้วบ่คอง พลาดแล้ว พลาดแล้ว หน้าคอกเลย ว้าว หัวกกบกอยู่นี่เนาะ คอยจอบๆ นี่ก็ คอยจอบๆ มาจะได้ คอยจอบๆ มาจะได้แล้วนี่ จุๆ อยู่ ได้เบิ่มแล้ว จุครับ จุแน่นี่เนาะ อยู่นี่ อ๋อ คือข้า ชอดๆ เท่าไหร่พุ้นโลด อยู่ชอดแล้ว ทุ่นๆ โลด นะ พาพัดโลด มาจำจุฉบับเดียวเนาะ จำจุฉบับเดียว ปรับเสียงลมนะ มาพร้อมเสียงลม เสียงลมกัน มาพร้อมเดียวเลยกับเสียงหมูนั่น นะ พาพัดไปเลย ว้าว แล้วมันตื่นแล้วบาดนี้สิ ดินคนแล้ว มาว่าก็พี่ก็บ่มานำแล้ว โลเลเลอยู่ วะ ระดับ ฟังเสียงมันไประดับสามสี่เชาะพุ้นแหละเนาะ ของระดับพุ้นแหละ ทำให้มันนะ อ่ะ ตอนนี้ก็ดึกสมควรละ การก็มาเลาะห้วย การเครียดไปนำ วันนี้ก็สิการเลาะมือละ หัวหน้าหอยเป็นท่าแล้ว บัดนี้มันบี้ไห้แล้วบ่ ไห้แล้วบัดนี้นะ อยู่ผู้เดียวซ้ำ บ่อนนี้เคยอยู่ซ้ำ ไห้แล้ว ปานหอย อ้าว มาฮอดบ่อน โอ้ พี่ คอฟฟี่เขา เขาเจ้าของอยู่พี่ อ่ะ โก้ย จำมันงอเห็นหมด เก่งหมด เห็นหมู เทียบเถิด ถ้ามันเฮ็ดอยู่ เฮ้ย มันตอดมือก็ไปเอ้ย ตอดแล้วนะ เออ มันตอดโลด หลายบาเพิ่นบอก ไปเห็นหมูแล้วมันลักมานี่ คอฟฟี่ มักคอฟฟี่ โอ้ย ลักมา เศร้า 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 ไปฮอดเพิ่งทางฮอดคุณล่ะ อยู่ฮอดอันแกงน้ำเต้าล่ะ สันสิเนาะ ได้หามมาได้บักสามเชาะนั่น เออ ฉันไม่ได้หามแล้วมัน อ่ะ โต โอ้ย คอฟฟี่นี่ ไม่ได้เลิงล่ะ เอามือตบมัน ตบหูมันโลด มันงอนนะ หอย มันก็เจ็บแล้วดิ มันก็เจ็บมันแล้วดิ เออ เอา มื้อนี้ก็สิหาซื้อเบ็ดก่อน เขตโอดเฮาการกินนี่ มาเฮ็ดหยังเบ็ด ว่าสิปิ้งกินซะดอก จัดของให้เหยื่อเบ็ดล่ะ โย่ มันบ่มีแนวเฮ็ด บ่มีแนวล่ะ อ้าว ตากินปลาตัวใหญ่นะ ประมาณนี้ ระดับแขนปงพู้นเลยเนาะ ระดับไซส์ละตัวละโล ตัวละโลพู้นได้ ปลาอยู่ มากันในพัน แถวนี้ได้ บ่ได้ก็จ้ำแจ่วนี่แหละ แจ่วเฮาก็มีแล้วบ่ บ่น้อยแต้มปานนั้นนะ โอ้ย 34 เรียบร้อย ไปเสิร์ฟบัดนี้ 34 จักล่าง 34 34 ก็ได้อยู่ประมาณ 20 โต เสลนะ ไป หาเสิร์ฟเบ็ดก่อนพี่ทุกคน เสิร์ฟเบ็ดแล้วมาหากินข้าว ใส่กิดล่ะ เรียบร้อยบ่ เรียบร้อย สิเลย นี่ สิเลย เห็นแต่ปลาตองนี่ดิ สิเลย โอ้ ฝีมือได้เลิงอยู่เนาะ โอ้ กระดำนะบ่เก่งปานใด กระดำนะบ่เก่งบ่ กระดำยิ่งนะ ฮ้องเลยอะ อันนี้เสือจำฮ้องละ น้องเนี่ยเว้นนี่นะ คอใหญ่ โอ้ย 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 โล มันกินหมด หายาก หมานจักโต เฮ็ดกินแล้วหิวข้าวได้เนี่ย เฮ็ดเลยกินเลย ลาบบ่ ลาบเลย ลาบก็มีเครื่องครบในตัวมัน กินข้าวมื้อหนึ่งสองคาบได้อีดอก 10 โมงปลายแล้ว 4 ทุ่มครึ่งแล้ว 4 ทุ่มปลาย 4 ทุ่มบ่ เอาแซ่บๆ เด้อประชาชนเด้อ จักแซ่บบ่แซ่บบ่จัก ข้อยยกไปเจ้าแล้วได้ อันนี้ก็เหาะนี่ หาแนว หายากได้นี่นะ ของแซ่บได้นี่ กว่า ผมกำลัง กว่าหนูว่ากระตอกกระแตอยู่เด้ ที่มันเดี๋ยวเลิก อ้อบอก มก เอาเดียวหมด เอาเดียวหมดบ่ มีอ้อเครื่อง บ่มีเครื่องอ้อนะ อันนี้ที่มันก็ไม่ได้ที่เนี่ยนี่นะ ไม่กินเลยอะ ผักเท่าเดียวเลย มันก็บ่ต้องใส่เลย ที่ว่าอะไรก็ผักวะ เห็นมันสิเหลือตัวมันเลยครับ เอาเดียวเลยใช่ไหมครับ พอแต่มีนะ เฮ็ดแนวใดกินนี่นะ ลาบบ่ ลาบเลย ลาบ ปิ้งแล้วก็ปล่อยสำราญแล้วก็ลาบทุกคนเลย จักเลย อันซื้อนั่นโลด ลาบน้ำ ซื้อมัดกระสอบคือโลด ลาบน้ำตก มันก็ไหม้เลย เอ้า ไหม้ก็หาไหม้ แม่นเนาะ บีย่านหาไหม้ ย่านแต่มันมัดอันนั้นดีอยู่เนี่ย มันฮ้อนนึงก็เปื่อยแล้ว อันนั้นน่ะก็รีบปึ๊ดแล้ว แก้ไขก่อน ได้อยู่บ่เฮ้ย ได้ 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 แม่นเหพร้อมนี่ เจอเป่ามันคือแมงปูนี่ โอ้ย รอดได้สำนี้ได้ พักเลย กาแฟมันนั้นอยู่ มันลอยอยู่นี่ ไม่ได้ ไม่ได้ อยู่ กาแฟลอยอยู่ เอาเป่าปู ตกบุกขับปั๊บเลยบ่ ตกเถิดอยู่ ตกเถิด ตกเถิดอยู่ ตกนะ กูมีตกจะมีได้ ตกอีกวิดบ่ เบียร์เวลาตกอีกปีนะ ครีมก็หยดเดียวนี่ก็เบียร์เฮบ่สูน โอ้ ขนาดเลย ของแซ่บทั้งหมดล่ะนี่นะ เสียบฟาดขนาด เฮ้อยู่นี่นะ เอาพอยำๆ มาสิได้ ฮอนไม้โดนเอาเฮ็ดเองนอน ฮอนไม้มื้อแลงนี่เขาก็จูดแล้วนี่ ถ้าเบิ่งในหินแตะตึมต่ำตึมต่ำ เนาะ เอาจูดกว่าเลย ดีมาดีมื้ออื่นนี่ เดี๋ยวมื้อแลงนี่มีมีไปเลย บ่ฮ้อยเด็กเล่ ผ้าห่มไปเลย ก็ไปเลย มาแต่ทรงกับชื่อนะ เพิ่น บ่ เพิ่นอาศัยนอน เลย นอนเต็นท์นะ ว่านอนเต็นท์ เออว่ะ คืออาศัยนอนเต็นท์มันนี่ละว่ะ ป่านนี้เต็นท์ก็มาแล้วนะเลย โอ๊ด นอนกอดเดียวโลดสู่สองคนมื้อแลง โอเค เก่งครับ มาตรฐานขนาด นี่ หลายเติบเลยใช่ไหมเนี่ย นี่ว่าถุงยางเลย ต้องได้ขลุ่นใส่ถุงยางเลย ถ้วยนี่เต็มละ โอ้ หม้อ มีหม้ออยู่ นี่บ่ เอาใส่หม้อ เอา เต็มถ้วยละ กระเหาะตัวหนึ่ง ขานี่อันน้องลายจะชนในถุงยางโลด ถาม ไปซอยแห้งก็ได้นะ ขี้ไม้เอานำได้ บ่ซอย เพิ่มเด้จ้ะ เพิ่มปริมาณเนาะ เพิ่มวิตามิน อ่ะ เรียบร้อย เนี่ยไหนลืมถ่ายได้ ได้คล่ำได้ ถ่ายจะไม่ได้ได้ เสร็จศูนย์เสร็จแล้ว เอามามัด นี่ เข้า เครื่องครบนะ เพิ่นฮู้จักแล้ว เพิ่นมานั่น เนาะเอ้ย เออ เอาฮู้จักผู้แห้งแล้ว โอ้ ลืมตัวนี้นะ ไปถึงไข่ มีไข่ เดี๋ยวซอยเติมดัง ผมมักไปที่ไข่เนาะ อ่ะ เผ็ดๆ บ่หอย เดี๋ยว เผ็ดเลยเนาะ นาวลงไปก่อน เอาที่เชฟมันถนัด นาว เผ็ดๆ เนาะ อำลำโลดนะ เผ็ด อาจิโนโมโตะ อันนี้ อาจิโนโมโตะ โอ้ เม็ดใหญ่อีหลี สูตรนี่ เม็ดใหญ่ ใส่น้อยลดน้อย ใส่หลายลดหลาย เออ คือบ่ค่อนละเนี่ย ของละเนี่ย สิเอาตัวก้อนเชื่อแต่ว่ามันก็มีเปื่อยแล้ววะเนาะ กินลึกอีหลี เสื้อมีลายนะ เฮาเสื้อเลย มันเข้ม เสื้อตอนปียังเด้ ค่อยเพิ่งกลืนน้ำลายอึกๆ อยู่นี่ บ่ หิวแล้ว กินข้าว หิวแล้ว บ่หิวแล้วนะ บ่ไหวแล้ว บ่ไหวแล้ว มะนาวใส่อีกครีมหนึ่ง มะนาวนะ วิกฤตได้ซ้ำนะ ส้มๆ นิดหน่อยเนาะ นี่คือเอา เครื่องครบซ้ำนี่ สุดยอดเลย เชฟเนาะ เลย ซ้ำเฮ็ดเอาโลด ซ้ำกะมาแต่เฮิน ซ้ำกะมาแต่เฮินโลด แล่นมาเชื่อโลดเหาะนะกะเนาะ โอ้ แล่นมาเชื่อโลด แล่นมาเชื่อโลด โอ้ นี่ ขลุ่น ขลุ่น 10 โมงกลางคืนเฮ็ดเว้ย ท้องจะจอบแล้ว ซิมมาเนี่ย ชวนซิม เบิ่ง ซิมคำใหญ่มีหายแล้ววะ บ่ได้ มีได้ ได้ซิมคำเยอะได้ เฮาหนังอยู่บ่ มันทะเลาะเฮาเนยซ้ำ จังซี่ สองโป๊ไปเลย สองโป๊ หล่นคักๆ เอาละ อ้าว เล็บพันบัดนี้ จัดไป เบิดยังตักอีกเนาะ แล้วแต่ แล้วแต่ได้ อ่ะ ขาบมอนอยู่แล้วตัวนี้กะ มา มา ผม จำ จำมาเลย จำเดียวเด้อ เออ จำก่อน จำก่อน จำเอาแม่มานก่อน แล่นมาเชื่อชำนี้แล้วจำเลย เออ หมูป่าก็แล่นมาเชื่อเลย แต่ มาเชื่อชำนี้แล้วได้ หมูป่าก็แล่นมาเชื่อแล้ว ดีแล้ว มีปัญญาเอามันซื่อ จักเลยเอามัน มันหวานได้ เรียบร้อยทุกคน โอ้ย เอาคือหมอให้ซิมก่อนนี่ มา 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 ซิมแล้วนะ ซิม กินแล้วนะ ซิมแล้วนะ รอบหนึ่งนะ หมาก 10 ปรับละ โดดอีก เออ เฮ้ย ลิงเข้าแล้วเนี่ย 5 ทุ่มแล้ว 11 โมง ไปเฮ็ดเพิ่น เอาขาหม้อได้บ่าวคำศูนย์สิได้ นี่ ก้อย มาทุกคน ลุย ไปมา เสียงยังกรอบ ครับผม มีความนุ่มมาโท ควันคุมโกละ มา ควันมาอีกแล้วนะ เผ็ดดิบพอดี คำเดียวใช่ไหมอ่ะ คือว่า เออ กินอยู่หัวพักนี่อยู่หัวพัก หัวพัก หัวพัก เออ ปลารสถั่ว พักเออ หัวพักบง หอม เออ ปลาเชิง เออ กินอยู่เมืองนี่ล่ะ เรา เฮ็ดคำใหญ่เด้อบ่หอยเด้อ แม่นหมดเด้อ จำเอาซะ จำเป็น ก็บีเฮ็ดนะ เออ บีไปกินนะ นี่มีท่านก็บีครับ ต้องซื้ออ่ะ เป็นเรื่องจานคองใช่ป่ะ โอ้ สุดยอดเลยมาสุดเลย ตัวหน้าอัน ตัวหน้าเอาภาพชองโฆษณา เอาอันคักๆเลย เอาขาหม้ออีก หน้าก้อยน้ำบักกำเนาะ เนาะ หนังกรอบปะ คักได้หนังกรอบนะ เตรียมเครื่องหอมมาเชื่อก้อยกระเหาะโดยเฉพาะ บ่าวคำศูนย์นะ เอามาเอา ปั๊บโลดแดนมาหาโลด เนี่ย น้ำมวยหน้าหาลืมมา กินน้ำไปอ่ะ นะ มา น้าน้อย น้ำมวยหน้า เพียวๆ อ่ะ ยกก่อนนะ ผักไอ้เรานี่ ต้องหวานๆ จังหน่อย มันมีเหงครับ ไป นี่บัดผักหลายเยี่ยมมันเห โอ้ เผ็ดคือมาคิดเลย ก็ยังมีเผ็ดจะไป มีเผ็ดหอย กินจะเจอ เจ้าของเขาอ่ะ เป็นสองสามปลาแตะนี่ก็พอแล้วนี่ จีเจ้า จีเจ้า บอก เอา แกเป็นผู้มักไป แกข้าวอ่ะ เด้อ นี่เจ้าทาน ก๊อก น้ำลูกน้ำหลานนี่แหละ โชคให้หมานคือเก่า สามคน อยู่ดีมีแฮง ฝันดีๆ ได้มาแรงนะ ตามเด้อ เป็นแนวทางเด้อ ปรับมือสิบดูได้ ถามตัวตรง เลี้ยงเพื่อนน่ะ เลี้ยงละพันเนาะ นี่คือรับของเนาะ มันเป็นจริงอยู่ ปิ้งเผ็ดแล้ว ต้นของเขาพักแล้ว ลวกน้ำฮ้อนเดี๋ยวไปทางไหม้ลูก เนี่ยมันเลย มันลวกน้ำฮ้อน ลวกหน มันไม่ได้ ปิ้งแล้วก็ทำแบบนี้เนาะ รสมันมีเฮาเอ้ย พักอุ่นๆเนี่ยครับ เป็นไงเด้อ เป็นไงเด้อ พริกแซ่บ ๆ ตามคลิปเลยว่ะ น้องแน่ผู้เฮ็ดนะ เป็นไงเด้อ ถามผู้เฮ็ดแน่ มาทุกคนเนาะ เจ้านะ ฮะ เป็นเรื่องผู้เจ้าเฮ็ด ฮะ สุดยอด สุดยอดแล้วผู้เจ้าเฮ็ดนะ เอาผู้เจ้าเฮ็ดนะ แม่นเฮาก็แซ่บเดี๋ยวนี้ แซ่บไหมวะ เฮ้ย เป็ด เต่างอยละ ปลาหมึก หมดติ๊บหนึ่งละ มาโต ลาบเฮายังอยู่ เอา กินให้มันอิ่มนะ กินข้าวแลง 10 โมง 11 โมงละ จักทุ่มเว้ย 5 ทุ่ม ถามหมู่เคยไปไทยนี่ได้ เฮาบ่จักได้จักทุ่มจักทิมเว้ย 10 โมงกับ 4 ทุ่ม 4 ทุ่มบ่ 11 โมงกับ 5 ทุ่ม หันกายมาน่ะ มันตีเด้เนาะ เที่ยงคืน ตี 3 ตี 4 บ่ เที่ยงคืนเดียว เที่ยงคืนน่ะ กายมาละตี 1 บ่ เที่ยงคืน บ้านหา 12 โมง เออ 7 โมงแลงกับทุ่มหนึ่ง กินเดียวนี่ว่ามันคือ แกมไปนำเด้อ นำมวยหน้าเขาอะทุกคน เอาอีกก่อน เติมพลังอีกก่อน เอาไหม มา นำมวยหน้านะ เอานะ อ่ะ เอาไว้นั่นก็ เอาเลย เอาเลย พอแล้ว เอาเลย เอาลายมันสิอยู่ยากนะ มันหาบ่ลงยากเลย ถือใจไอ้ที่แม่งไง ของหนูเอง เก็บมาในห้อย เอา หลังจากกินข้าวยาแล้วก็ เก็บมา ทีมงานเฮาก็ดังไฟคุมต่อบ่อนที่พักลาบเชื่อแล้ว มันนี่มีฟืนละ คุมต่อเลย นอนอยู่นี่นะ ข้างกองไฟนี่ เด้ บ่าวคำสูนว่าทำอิดว่าสิกางเต็นท์แหละ ย่านลื่นหมู่นะ ก็เลยปูเอา เพราะว่าสองคนนี่เขาย่านเด้ ย่าน ฮะ ย่านได้ลื่น ย่านได้ลื่น ย่านอื่นนะ ย่านได้ลื่น เอา นอนน้ำเดียวนี่แหละ โอเคทุกคน สำหรับคลิปนี้ก็ขอฝากไว้ส่ำนี้ละ มื้อเช้าเจอกันใหม่นะ มื้อเช้าวันละหาละเช้าแต่เช้า ก็ขอบใจเอฟซีหมดทุกคนเด้อที่เข้ามาติดตามแล้วก็รับชม สำหรับสามนายพรานเฮา สำหรับคลิปนี้ EP นี้ เอา บ๊ายบายทุกคน เจอกัน EP ตอนเช้า